އަޅުމެންގެ ޑިވެލޮޕަރުން އަދި ޓެކްނޮލޮޖީގެ ދާއިރާގަ މަސައްކަތްކުރާ ވަރަށް ގިނަ ފަރާތްތަކުން މަސައްކަތް ކުރަމުންދަނީ މި ދާއިރާތަކަށް ލުއިފަސޭހަ ފަހި ކަންތައްތަކެއް ގެނެސްދެވޭތޯ. އެހެންކަމުން އަޅުމެންގެ މަގްސަދަކީ މިފަދަ ބޭބޭފުޅުންގެ މަސައްކަތްތަކާ އެފަރާތްތަކުގެ ވާހަކަތައް ވެސް މި ޝޯ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އާދެ، އަޅުގަނޑު ޝޯއަށް ތައްޔާރު. ތިބޭފުޅުން ތައްޔާރުތޯ؟ އަޅުގަނޑަކީ އަންސި، އަދި މީ ތިބޭފުޅުންގެ ހަފްތާގެ ޓެކްނޮލޮޖީ ޑޯޒް 010. އާދެ، އަޅުމެން އެންމެން ވެސް ޓެކްނޮލޮޖީގެ އެހީގަ އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެވޭ އާ ކަންތައްތަކަށް ވަރަށް ޝައުގުވެރިވޭ، އެހެންނޫންތޯ؟ ޑުބާއީއަކީ އެގޮތުން ވަރަށް ކުރީގަ އުޅޭ ގައުމެއް. އެހެންކަމުން އަޅުމެން ގަސްތުކުރީ މިފަހަރު ޑުބާއީގެ އެއާޕޯޓްގެ ޓެކްނޮލޮޖީ ތިބޭ ނުވަތަ ހުމުގެ އަލާމާތްތައް ހުރިތޯ ދެނެގަތުމަށް ތާމަލް ކެމެރާ، އިނގިލީގެ ނިޝާން ބޭނުންކުރާ ގޭޓް ނުވަތަ ސިސްޓަމްގެ ބަދަލުގަ ފޭޝަލް ރެކޮގްނިޝަން އަދި ބަޔޯމެޓްރިކްސްއާ ގުޅުވާލާފައިވާ އޮޓޮމެޓިކް ގޭޓްތައް ރާއްޖޭގަ ވެސް މިވަނީ ބޭނުންކުރަން ފަށާފަ. ނަމަވެސް ދުބާއީ އިންޓަރނޭޝަނަލް އެއާޕޯޓް މިވަނީ އެތައް ގުނައެއް ކުރިއަށް ޖެހިލާފަ. އެއްވެސް އޮފިޝަލެއް ނުވަތަ އެއާޕޯޓް ސެކިއުރިޓީ މުވައްޒަފަކަށް ޕާސްޕޯޓް ދިނުމެއް ނެތި، އަދި ބޯޑިން ޕާސް ވެސް ދިނުމެއް ނެތި، ފަސިންޖަރު އަމިއްލައަށް މިކަން ކޮށްލެވޭނެ ސްމާޓް ޓްރެވެލް ސިސްޓަމެއް ގާއިމްކޮށް، ދުބާއީ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މިވަނީ ޚިދުމަތް ދޭން ފަށާފަ. މި ޚިދުމަތް ބޭނުންކުރާ ފަރާތްތަކުގެ ޕާސްޕޯޓުގެ ބަދަލުގަ ފަސިންޖަރުގެ މޫނު އަދި ކަޅި ޕާސްޕޯޓަކަށް ފުދޭ. މި ޚިދުމަތް 17 އަހަރު މަތީގެ ކޮންމެ މީހަކަށް ވެސް އިޚްތިޔާރު ކުރެވިދާނެ. ނަމަވެސް އެންމެ ފުރަތަމަ ޖެހޭނީ މި ޚިދުމަތަށް ރަޖިސްޓަރ ކޮށްލަން. މިކަން ވެސް އެހާމެ ފުރިހަމަވެފަ، އެހާމެ ފަސޭހަ. އެގޮތުން ފަސްޓް ކްލާސް އަދި ބިޒްނަސް ކްލާސް ޗެކިން ސަރަހައްދުގަ ގާއިމްކުރެވިފައިވާ ސްމާޓް ޓްރެވެލް ކައުންޓަރުގަ މި ޚިދުމަތް ރަޖިސްޓަރ ކޮށްލަން ޖެހޭނެ. ފަސިންޖަރުގެ ޕާސްޕޯޓް ދައްކަން ޖެހޭ ހަމައެކަނި ވަގުތަކީ މިއީ. މި ކައުންޓަރުގަ ފަސިންޖަރުގެ މޫނު ފޭޝަލް ރެކޮގްނިޝަން ސޮފްޓްވެއާގެ އެހީގަ ސްކޭންކޮށް ރައްކާކޮށްލާ. އެއަށްފަހު ފަސިންޖަރުގެ އައިރިސް ނުވަތަ ކަޅި ރަޖިސްޓަރ ކޮށްލާނެ. އެ ހިސާބުން ސްމާޓް ޓްރެވެލް ޚިދުމަތް ވަރަށް ފަސޭހަކަމާއެކު ބޭނުންކޮށްލެވޭނެ. މި ޚިދުމަތް ފަރުމާކުރުމުގަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ބަލާފައިވަނީ ފަސިންޖަރުގެ ޕާސްޕޯޓް އަދި ބޯޑިން ޕާސް ނަގާ ދެއްކުމާ، އެ ތަކެތީގަ އަތްލުން މަދުކުރުމާ، އަދި ފަސިންޖަރުން ވެސް އެކި ތަންތަނުގަ އަތްލާ ނުވަތަ އަތް ބާއްވާ ހަދަން ނުޖެހޭނެ ގޮތަށް ބަލައިގެން. މީ ކޯވިޑް 19އިން ފަސިންޖަރުންނާ އެއާޕޯޓު މުވައްޒަފުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ. ބަޔޯމެޓްރިކްސް ރެޖިސްޓަރ ކޮށްލުމަށްފަހު ސްމާޓް ޓަނަލް އަދި ސްމާޓް ގޭޓް އެއްވެސް ދަތިކަމަކާ ނުލާ ފަސިންޖަރުންނަށް ބޭނުން ކޮށްލެވޭނެ. ސްމާޓް ޓަނަލްއިން ހިނގާލާފަ ދާއިރު ފަސިންޖަރު ދެނެގަނެ، ފަސިންޖަރު ބޭނުންވާ ސަރަހައްދަކަށް ދިއުމަށް ޓަނަލްގެ ތެރެއިން ހިނގާލާފަ ދެވޭނެ. އަދި އެއާޕޯޓުގަ ބެހެއްޓިފައިވާ ސްމާޓް ގޭޓުން ލާފަ ޑިއުޓީ ފްރީ ނުވަތަ ރެސްޓޯރެންޓްތަކަށްވެސް އެއްވެސް ދަތިކަމަކާ ނުލާ ދެވޭނެ. އެންމެ ފަހު މަރުހަލާއަކީ ބޯޑިން ގޭޓް. ބޯޑިން ގޭޓާ އަރާ ހަމަވުމަށްފަހު މޫނު ނުވަތަ ތަކަށް ތަފާތު ލުއިފަސޭހަ ކަންތައްތައް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ އެކި ފަރާތްތަކުގެ ވާހަކަތަކަށް، އެ ފަރާތްތަކުގެ މަސައްކަތްތައް. އެގޮތުން އަޅުގަނޑު މި ޝޯ ފަށަމުން ވެސް ދެންނެވި ސުވާލެއް ކުރެވިއްޖިއްޔާ ޖަވާބެއް އޮންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ހަފްތާގަ މި ގެނެސްދެނީ ތަފާތު ޖަވާބެއް. ޖަވާބް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް އެކި އެކި ފައިދާހުރި މަސައްކަތްތައް ކުރަމުންދާތީ އެ ވާހަކަ ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. އަޅުގަނޑާ އެކީގަ އެންމެ ފުރަތަމަ މި ބައިގަ ބައިވެރިވެލައްވާނީ ޖަވާބް ޕްރައިވެޓް ލިމިޓެޑްގެ އެމްޑީ އަދި ސީއީއޯ ޖައިލަމް. ޖައިލަމް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުމެންގެ ޝޯއަށް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން އަޅުމެންގެ ޝޯއަށް. ޝުކުރިއްޔާ. ކޮބައިތޯ ޖަވާބް ޕްރައިވެޓް ލިމިޓެޑް؟ ޖަވާބް ޕްރައިވެޓް ލިމިޓެޑަކީ 2017 ވަނަ އަހަރު އަޅުގަނޑާ އަރުޝަދާ ދެމީހުން ކޯ ފައުންޑް ވެގެން އުފެއްދި ކުންފުންޏެއް. ދެން މިހާތަނަށް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 4 އަހަރު މި ވެގެން ދާއިރު، އަޅުގަނޑުމެން މިހާތަނަށް މި ވަނީ ސަރުކާރާ އެކީގަ އަދި އަމިއްލަ ބައެއް ފަރާތްތަކާ އެއްކޮށް ވަރަށް ގިނަ ޓެކްނޮލޮޖީ ޕްރޮޖެކްޓްތަކުގަ މަސައްކަތް ކޮށްފަ. އޭގެތުން ވެބްސައިޓްސްތަކާ، ވެބް ސިސްޓަމްސްތަކާ، މޯބައިލް އެޕްލިކޭޝަންތައް ފަރުމާކުރުމުގަ އަޅުގަނޑުމެން ވަނީ މަސައްކަތް ކޮށްފަ. އަދި ވަރަށް ގިނަ އެޕްލިކޭޝަންސްތައް ހުންނާނެ ޑެލިވަރ ވެސް ކޮށްފަ. އަޅުމެންގެ މި މުޖްތަމަޢަށް ބަލާއިރު ނުވަތަ އަޅުމެންގެ ރާއްޖެއަށް ބަލާއިރު، ޓެކްނޮލޮޖީއަކީ އެކި އެކި ދާއިރާތަކަށް ވަރަށް ގިނަ ހައްލުތައް ހޯދާ ދެވިދާނެ ވަސީލަތެއް. އެހެންނޫންތޯ؟ ދެން މި ޑިޖިޓަލް ޑިސްރަޕްޓަރގެ ގޮތުގަ ޓެކްނޮލޮޖީ ފާހަގަކުރެވިގެން ދާއިރު، މި ކޮންކަހަލަ ވިސްނުމެއްގަތޯ ހަގީގަތުގަ މިފަދަ މަސައްކަތަކާގެން ތި ދަތުރު ފެށީ؟ ދެން އަޅުގަނޑުމެން އަނެއް އަޅުގަނޑާ އަރުޝަދާ ދެމީހުންނަކީ ވެސް ވަރަށް ބޮޑަށް މި ޓެކްނޮލޮޖީ ކަންކަމަށް ވަރަށް ޝައުގުވެރިކަން ހުންނަ ދެމީހުން. ދެން ހާއްސަކޮށް ވެބް ޑިވެލޮޕްމަންޓްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އައީ. ދެން އަޅުގަނޑުމެން ސްކޫލް ނިންމާފަ އަރުޝަދު ވެސް މި ކޮލެޖް ނިންމާލާފަ މިދަނީ ޑިގްރީ ހަދާ ނިންމާލުމަށްފަހު އައިސް މިކޮޅުގަ ވަޒީފާއެއް ހޯދަމުން ދާއިރު، ރަނގަޅު އާމްދަނީ ލިބޭ މަސައްކަތެއް ހޯދުމުގެ ތެރެއިން އެއްފަހަރެއްގަ މި ސަރުކާރުން އިއުލާންކޮށްފައި ބިޑަކަށް ކުރިމަތިލީ. ދެން އެ ބިޑް ކާމިޔާބުވީމަ އަޅުގަނޑުމެންނަށް ފެނުނީ އަސްލު މީ އަޅުގަނޑުމެންނަށް ރަނގަޅު މަސައްކަތެއް ކުރެވިދާނެ ކަމެކޭ، ރަނގަޅު އާމްދަނީ ހޯދަން ކުރެވިދާނެ މަސައްކަތެކޭ. ދެން ދެމީހުން ޕާޓްނާ ވެގެން އެ މަސައްކަތް ގްރޯވަމުން އައިސް މިހާރު އަޅުގަނޑުމެން މި ތިބީ ސެވަން ސްޓާފުން ޓޯޓަލް އަޅުގަނޑުމެން ގެންގުޅޭ. އެހެންވީމަ ކުންފުންޏެއް ގޮތުގަ ގާތްގަނޑަކަށް މިހާރު 4 އަހަރު ވެގެން މި ދަނީ އެ ދާއިރާގަ ހަމަ ވެބް ޑިވެލޮޕްމަންޓްގެ ދާއިރާއަށް ތަފާތު މި ޓެންޑަރސްތައް އަދި ހަމަ އެހެން އަމިއްލަ މީހުންގެ މަސައްކަތްތައް ކޮށްދެނީ. ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ ޖަވާ ޕްރައިވެޓް ލިމިޓެޑްގެ އެންމެ މުހިއްމު އަމާޒަކީ؟ އަޅުގަނޑުމެންގެ ބޭނުމަކީ ރާއްޖެ ޓެކްނޮލޮޖީގެ ދާއިރާއިން ކުރިއަށް އެރުވުން. ކުރިއަރަމުން ދާއިރު އަޅުގަނޑުމެންނަކީ އެ ޑްރައިވަރެއް ވެގެން ދިޔުން. މާނައަކީ ޓެކްނޮލޮޖީ ގޮތުން ކުރިއެރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރާއިރު އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރާ ބައެއް ކަމުގަ ވެގެން ދިޔުން. އެހެންކަމުން، ހަގީގަތުގަ ދުނިޔެ މި ޓެކްނޮލޮޖީގެ ގޮތުން ކުރިއަރަން ދާއިރު ރާއްޖެވެސް މި ޓެކްނޮލޮޖީގެ ރޭހުގަ ކުރިއެރުމަށް މަސައްކަތް ކުރުން. އަދި އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ އިނގޭތޯ ޓެކްނޮލޮޖީގެ ދާއިރާގަ ދިވެހިންނަކީ ޓެކްނޮލޮޖީއަށް އަހުލުވެރި ބައެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އެހި ކަންކަމަށް ހައްލު ހޯދައިދިނުމަށްޓަކާ ނުވަތަ ލުއިފަސޭހަތައް ގެނެސްދިނުމަށްޓަކާ ޑިވެލޮޕަރުންނާ އަދި މި ކަންކަމުގަ ހައްލު ހޯދުމަށް މަސައްކަތްކުރާ ފަރާތްތައް ގުޅި ލާމެހިގެން މަސައްކަތްކުރަން އެބަޖެހޭ. އެގޮތުން މިފަދަ ބަޔަކު ތައްޔާރު ކުރުމަށްޓަކާ ވަރަށް މުހިންމު ފިޔަވަޅަކަށް ވެގެންދާނެ އެ ފަރާތްތަކަށް މިކަމުގެ އިލްމު އުނގަންނައިދޭނެ ވަސީލަތެއް ގާއިމް ކުރެވިގެން ދިޔުން ވެސް. ކޮބާތޯ ޖަވާ ޕްރައިވެޓް ލިމިޓެޑަކީ އަދި މިފަދަ މި އިންސްޓިޓިއުޝަން ނުވަތަ އެކަޑަމީއެއް ގޮތުގައި ހިންގަވާ ކުންފުންޏެއް ދެއްތޯ؟ ކޮބާތޯ ބެކްގްރައުންޑް؟ 2018 ވަނަ އަހަރު އަޅުގަނޑުމެން ވާނީ ޖަވާ އެކަޑަމީގެ ނަމުގަ އިންސްޓިޓިއުޝަނެއް މިނިސްޓްރީ އޮފް ހަޔަރ އެޑިއުކޭޝަންގަ ރަޖިސްޓަރ ކޮށްފަ. ދެން އެހާ ހިސާބުން ފެށިގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރީ، މި ދިވެހިން މި ދާއިރާއަށް އަހުލުވެރި ކުރުމަށްޓަކާ އެމީހުންނަށް ޝޯޓް ޓާމް ކޯސަސް ކުރިއަށް ގެންދަން. ދެން އެގޮތުން އަޅުގަނޑުމެން ފެށީ ވެބް ޑިވެލޮޕްމަންޓްގެ ހަމަ ބޭސިކުން، ވެބްސައިޓެއް ހަދަން ދަސްކުރާނަންހޭ ކިޔާފަ ކޯހެއް އަޅުގަނޑުމެން އިއުލާން ކުރީ. ދެން އޭގެ ފަހުން ހަމަ އޭގެ އެޑްވާންސްޑް ކޯސްތައް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. ދެން، އެހާތަނަށް 2018އިން ފެށިގެން މިހާތަނަށް އައިރު ގާތްގަނޑަކަށް 10 ވަރަކަށް ބެޗްގެ ކުދިންނަށް، ވެބް ޑިވެލޮޕްމަންޓާ ގްރެފިކްސް ޑިޒައިނިންއާ ގުޅުން ހުރި ކޯސަސްތައް އަޅުގަނޑުމެން ހިންގާފަވާނެ. ގާތްގަނޑަކަށް ޖުމްލަ ކުދިންގެ އަދަދަށް ބަލާފިޔާ އުޅެނީ 300އެއްހާ ކުދިން އަޅުގަނޑުމެންނަށް ކިޔަވައިދެވިފަ ހުންނާނެ. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މިހާރު ކޯވިޑް ހާލަތާ ގުޅިގެން އަޅުގަނޑުމެން އެންމެންވެސް މިދަނީ އޮންލައިން ވަމުން. ދެން އަޅުގަނޑުމެންގެ ކޯސަސްތައް ވެސް އަޅުގަނޑުމެން މިވަނީ އޮންލައިން ޕްލެޓްފޯމަކަށް ގެންގޮސްފަ. އެގޮތުން jawab.edu.mv، މި ޕްލެޓްފޯމް އަޅުގަނޑުމެން ގާއިމްކޮށް، އަޅުގަނޑުމެން މިވަނީ ދަރިވަރުންނަށް، ސްޓޫޑެންޓް ޕޯޓަލްއެއް މެދުވެރިކޮށް، އޮފްލައިންކޮށް ވެސް ކޯސްތައް ބަލާ ހަދާލެވޭ ގޮތަށް އަދި ހަމައެހެންމެ، މި އޮންލައިންކޮށް ޒޫމް މެދުވެރިކޮށް ވެސް އެ ދަރިވަރުންނާއެކު ކޯސަސްތަކެއް ކުރިއަށް ގެންދަން. މިހާރު ވެސް އަޅުގަނޑުމެން މިދަނީ ކޯސަސްތަކެއް އަންނަ މަހު ފެށުމަށް، ތައްޔާރުވެފަ. އެގޮތުން އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މިދަނީ ނޯ ކޯޑް، މާނައަކީ ކޯޑް ނޮކޮށް، މޯބައިލް އެޕްލިކޭޝަން ހަދަން ދަސްކުރާނެ ކޯހެއް އަޅުގަނޑުމެން ވާނީ އިއުލާން ކޮށްފަ. އޭގެ އިތުރަށް މި ފޮޓޯޝޮޕްގެ މާސްޓަ ކްލާހެއް، މާނައަކީ ފޮޓޯޝޮޕް ބޭސިކުން ފެށިގެން މާސްޓަ ކުރުމާ ހަމައަށްޓަކާ އެ ގެންދަންޖެހޭ ހުރިހާ އެއްޗެއް ކިޔަވަދޭނެ ކްލާހެއް އަޅުގަނޑުމެން މިހާރު ވަނީ، އިއުލާން ކޮށްފަ. އަދި ހަމައެހެންމެ ކޮރަލް ޑްރޯ ކްލާހެއް، ކޮރަލް ޑްރޯގެ ބޭސިކްސްއާ އަދި ކޮރަލް ޑްރޯގެ ހުރިހާ ޓޫލްސްތަކެއް، މި ކިޔަވަދޭނެ ކްލާސްތަކެއް އަޅުގަނޑުމެން ވަނީ މި އިއުލާން ކޮށްފަ. ދެން މި ހުރިހާ ކްލާހަކީ ވެސް ހަމަ އޮންލައިންކޮށް ކުރިއަށް ގެންދޭނެ ކްލާސްތައް. ދަރިވަރުންނަށް އޮންލައިންކޮށް ރަޖިސްޓަރ ކުރެވޭނެ، އަދި އަޅުގަނޑުމެންނާއެކު މި ކްލާސަސްތައް ބައިވެރިވެވޭނެ. ދެން މި ކްލާސަސްތަކުގަ އަޅުގަނޑުމެން ހަމަ ދިވެހި ބަހުން މި ކިޔަވަދެނީ. ދިވެހިންނަށް، ދިވެހިން ދިވެހިންނަށް ކިޔަވަދީގެން ކަންނޭނގެ މި ބޮޑަށް މި މީހުންނަށް ފަހުމް ވެގެން ދަސްވެގެން ދާނީ. ވަރަށް ރަނގަޅު ސޮލިއުޝަނެއް ނުވަތަ އައިޑިއާ އިނގޭތޯ. ދިވެހި ބަހުން ދިވެހިން ދިވެހިންނަށް ކިޔަވައިދޭ އުސޫލުން ތި ކަން ކުރެއްވުން. ދެން މި އަޅުގަނޑަށް ފާހަގަކުރެވޭ މި ދާއިރާގަ، ދެން މި ދާއިރާ ދިރާސާ ކުރާ ފަރާތްތަކުން ވެސް ފާހަގަކުރައްވާ މި ވަރަށް ގިނަ ޑިވެލޮޕަރުން އެބަ ތިއްބޭ، އެ ކުދިންގެ ތަފާތު ހުނަރުތައް، އައިޑިއާސްތައް ވެސް އެބަހުއްޓޭ. އެހެނަސް މި ހަގީގަތުގަ މި އެންޑް ޕްރޮޑަކްޓަކާ ހަމަޔަކަށް ދިއުމުގަ މި ހުރަސްއެޅިގެންދާ ބައެއް ކަންތައްތަކުގެ ގޮތުގަ ޖައިލަމް ފާހަގަކުރައްވާނީ ކޮން ކަންތައްތަކެއްތޯ އަދި އެކަމަށް ހުރި ހައްލުތަކަކީ ކޮބައިތޯ؟ މި އެއްކަމެއް ގޮތުން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ މިސާލަކަށް މި އަޅުގަނޑުމެންގެ އައިޑިއާ އެ ނަގާފަ އައިޑިއާ އެއްކަމުގަ ވީނަމަވެސް އޭތި އިމްޕްލިމެންޓޭޝަން އަޅުގަނޑުމެންނަށް ސަކަރާތް ކަމުގަ ވާނަމަ އެ ނުވޭ ވެސް އެއްޗަކަށް. ދެއްތޯ؟ އައިޑިއާސްއަކީ އަސްލު ވަރަށް ޗީޕް އެއްޗެއް. އިނގޭތޯ؟ ކޮންމެ މީހަކަސް އައިޑިއާއެއް ކުރެވިދާނެ، ކޮންމެސް ކަމެއް ކުރަން، ކޮންމެސް ކަމެއް ހަދަން އައިޑިއާއެއް އައިސްދާނެ. އެކަމަކު އޭތި ޕްރޮޑަކްޓަކަށް ހެދުމަށްޓަކައި އަންނަ ޑެޑިކޭޝަން، އަންނަ ވަރކްލޯޑް އަދި އޭގެ އިތުރަށް އަންނަން ޖެހޭ ހަމަ ސަޕޯޓް ވެސް ރާއްޖޭގަ އައުން ކޮންމެސް ވަރަކަށް ދަތި. އިނގޭތޯ؟ ދެން މިހާރު އަޅުގަނޑު ފާހަގަކޮށްލަން އުފަލާއެކު ފާހަގަކޮށްލަން ބޭނުން އަޅުގަނޑުމެން ތެރޭގެ ސްޓާޓަޕްތައް މިހާރު އުފެދިގެން އެބަ އާދޭ. އަދި ސްޓާޓަޕްތަކަށް ސަރުކާރުންނާ އަދި އެހެންމެ އަމިއްލަ ފަރާތްތަކުން ވެސް މި ހެކަތަންތަކަށް އިންވެސްޓްކޮށްގެން އަޅުގަނޑުމެން ތެރޭގަ އެ ކަލްޗަރ ބިލްޑް ކުރުމަށްޓަކާ މަސައްކަތް އެބަ ކުރޭ. އެހެން އެކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އެކަމުގަ ވެސް މިދެންނެވިހެން އެ އިމްޕްލިމެންޓޭޝަން ލެވެލް އެ ދަސްކުރުން އަމިއްލައަށް އެ އިމްޕްލިމެންޓް ކުރުމަށް މަސައްކަތް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު މިސާލަކަށް ތިބޭފުޅުން އަލަށް ވިޔަފާރި ފައްޓަވަން ބޭނުންވަނީ. އަޅުގަނޑު އެ ކުއްޖަކަށް ނުވަތަ އެފަދަ ބޭފުޅަކަށް ދޭ ނަސޭހަތަކީ، އިންވެސްޓް ފުރަތަމަ ވިޔަފާރި އަމިއްލައަށް މި ހެދޭތޯ މަސައްކަތް ކުރާށޭ. އިނގޭތޯ މިސާލަކަށް ދަންނަވާކަމުގަ ވާނަމަ، ވަރަށް ގިނަ ބޭފުޅުން ބޭނުންވާނެ މޯބައިލް އެޕްލިކޭޝަނެއް ބޭނުންކޮށްގެން ވިޔަފާރި ފަށަން. އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭ މަދު މީހަކަށް އެޕްލިކޭޝަން ހަދަން މި އެނގެނީ. ކޯޑު ކުރަން ނޭނގޭތީވެ، އާންމުކޮށް އެޕްލިކޭޝަން ހަދަން ދަތިވެފަ ނޫނީ އުނދަގޫވެފަ މި ހުންނަނީ. އެކަމަކު ހަގީގަތުގަ މިއަދު ދުނިޔޭގަ ނޯ ކޯޑަކީ ވެސް ވަރަށް ހަލުވި ދުވެލީގަ ކުރިއަރަމުންދާ ޓެކްނޮލޮޖީއެއް. ނޯ ކޯޑް އެތަކެއް ޕްލެޓްފޯމްތަކެއް އެބަހުރި. އެހެން މިސާލަކަށް މޯބައިލް އެޕްލިކޭޝަން ހަދަން ބޭނުންވެއްޖިޔާ މި ތަފާތު މި ތަންކަބަލް ކަހަލަ ޕްލެޓްފޯމްތައް އަޅުގަނޑުމެންނަށް ބޭނުން އަސްލު ކުރެވެން އެބަހުރި. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި އެބޭފުޅެއްގެ އައިޑިއާ ފުރަތަމަ މައިނަރ ގޮތަކަށް އިމްޕްލިމެންޓް ކޮށްފަ ބީޓާ ވަރޝަނެއް ނެރޭށޭ. ދެން އެއަށްފަހުގަ ތިބޭފުޅުން އެ އައިޑިއާ ވީހާވެސް ބޮޑަކަށް ވެލިޑޭޓް ކުރާށޭ. އެ ހަގީގަތުގަސް ވެދާނެ ކަމެއްތޯ، ކުރިޔަށް ގޮސްދާނެ ކަމެއްތޯ. ދެން ތިބޭފުޅުންނަށް އޭގެން ފައިސާތަކެއް ޖެނެރޭޓް ވާން ފެށީމަ، ނޫނީ ކަސްޓަމަރސްތަކެއް އަންނަން ފެށީމަ، ޑިމާންޑް ކްރިއޭޓް ވީމަ، ދެން ކަންނޭނގެ އޭގެ އަސްލު ހަގީގަތުގަ ބޮޑެތި ސިސްޓަމްތައް ޑިވެލޮޕް ކުރާ ހިސާބަށް ގެންދަން ޖެހެނީ. އަޅުގަނޑުމެންގެ ވިސްނުން ވެސް އެކަލަ އެބަ ޖެހޭ މިކަހަލަ ގޮތަކަށް ބަދަލު ކުރަން. އަދި އެންމެ ފުރަތަމަ ދުވަހުން އަދި އެޕްލިކޭޝަން އެހާ ކާމިޔާބު ނުވެދާނެ. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބައެއް ކަހަލަ މިހާރު ދުނިޔޭގެ ފާހަގަކޮށްލެވޭ އެޕްލިކޭޝަންތަކަކީ ހަމަ މިފަދަ މި ޖާނީއެއް ކަޑައްތު ކޮށްފަ ހުރި އެޕްލިކޭޝަން. އެހެންނަމަވެސް މި ޒަމާނަކީ ހަމަ އެޕްލިކޭޝަންއެއްގެ މުހިއްމުކަން ނުވަތަ އެ މި މީހުން އަހުލުވެރި ވެއްޖެ ކަމަށް ވާނަމަ، ވަރަށް ކާމިޔާބު އެޕްލިކޭޝަނަކަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ވެގެން ދާނެ. ޔެސް. ބޮޑަށް އަސްލު މި އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ ޖަވާބު އެކަޑަމީގެ ވަކިން ހާއްސަކޮށް ބޭނުމަކީ އާންމު ރައްޔިތުންގެ ތެރޭގަ މިއޮތް ޕްރޮޑަކްޓިވިޓީ ދެއްތޯ. މިސާލަކަށް ދިވެހިންނަކީ ކުރިން ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ޓެކް ސޭވީ ބައެއް ދެއްތޯ. އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދާއިރާއަކުން ވެސް އަލަށް ފޯނެއް ނުކުމެއްޖެ އަޅުގަނޑުމެން އަތުގަ އޮންނާނެ ފޯނު. އަލަށް ލެޕްޓޮޕެއް ނެރެފިއްޔާ އަޅުގަނޑުމެން އަތުގަ އޮންނާނެ ލެޕްޓޮޕް. އެކަމަކު އޭގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފަން އަޅުގަނޑުމެންނަށް އެބަ ޖެހޭ ދަސްކުރަން. އެހެންވީމަ މިސާލަކަށް ދަންނަވާކަމުގަ ވާނަމަ، މޯބައިލް އެޕްލިކޭޝަންތައް ހަދަން ދަސްވެ ނޫނީ ވެބްސައިޓްސްތައް ހަދަން އަމިއްލަ ދަސްކޮށް، އެ މި ލާން ކުރުމަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބޮޑަށް ވިސްނަން. ދެން އަޅުގަނޑުމެންގެ ޖަވާބު އެކަޑަމީގެ އެންމެ ބޮޑު ޓާގެޓަކީ މިސާލަކަށް، ކޮލެޖްތަކަށް ދާއިރު މި ޑިގްރީ ޕްރޮގްރާމްތައް ނޫނީ ޑިޕްލޮމާ ޕްރޮގްރާމްތައް ހަދާއިރު ވެސް ޓެކްނޮލޮޖީ އެބަ ކިޔަވާ ދެއްތޯ. އެކަމަކު އެހާ ފުންކޮށެއް އަސްލު އެ ކޯސަސްތަކުގަ ކިޔަވާފަ ނުހުރެދާނެ. ސަބަބަކީ ވަރަށް ގިނަ ކޮންޓެންޓް އޭގަ ކަވަރ ކުރަން އެބަ ޖެހޭ. އެހެނަސް އަޅުގަނޑުމެންގެ ކޯސަސްއަކީ ވަރަށް މި ފޯކަސް ކުރެވިގެން ވަކި ކަމަކަށް ވަކި ހުނަރަކަށް ހާއްސަ ކުރެވިގެން ހުންނަ ކޯސަސްތައް. މިސާލަކަށް ނޯ ކޯޑް މޯބައިލް އެޕްލިކޭޝަންގަ ހަމަ ސީދާ އަޅުގަނޑުމެން ބޭނުންކުރާނީ ވަކި އިމްޕްލިމެންޓޭޝަން ލެވެލްގަ އަޅުގަނޑުމެން އޭތި ކިޔައިދޭނެ. ކޮންމެ އަދި ކޮންސެޕްޓްސްތައް ވެސް އަންޑަސްޓޭންޑް ވާން ޖެހޭނެ. އެބައިތައް ކޮންމެސް ވަރަކަށް ތިއަރީ ބައިތައް ވެސް ކުރިޔަށް ގެންދާނެ. އެކަމް ބޮޑަށް އަޅުގަނޑުމެން ހަމަ ހޭންޑްސް އޮންކޮށް މި ކުރިޔަށް ގެންދަނީ. އެހެން ޕްރެކްޓިކަލީ ވަރަށް ބައިވަރު ތަޖުރިބާތަކެއް ލިބިގެން ދާނެ ކަމެއް ހާސިލް ދެން، ކުރުން. މި ހަމަ މި މާޗު މަހުގަ އަޅުގަނޑުމެން މި ނިމިގެން މިއައީ، މި ކޯޑު ކުރަން ދަސްކުރަން ބޭނުންތަ މި ކޯސް. މި ކޯސް ވެސް އަޅުގަނޑުމެން ފެށީ، މި ކުރިޔަށް ގެންދިޔައީ ހަމަ ގްރޭޑް 5ކަށް ވުރެ މަތީގެ ހުރިހާ ބޭފުޅުންނަށް ބޮޑެތި ބޭފުޅުން ވެސް ހިމެނޭ ގޮތަށް ހަމަ ގާތްގަނޑަކަށް ފުދޭވަރަކަށް ގިނަ ބޭފުޅުން ބައިވެރިވި. އެ ބޭފުޅުންނަށް އަޅުގަނޑުމެން މި ދަސްކޮށްދިނީ އަލަށް ކޯޑު ކުރާނެ ގޮތް. ދެން ކޯޑިންގެ ތެރެއަށް ފުދޭވަރަކަށް ވައިޑް އޭރިއާ ކޯޑިންއަކީ. އަޅުގަނޑުމެން ބޮޑަށް މި ފޯކަސް ކުރީ ވެބްސައިޓް ހެދުމަށް. ސަބަބަކީ ވެބްސައިޓެއްގެ ވަރސަޓިލިޓީ ފުދޭވަރަކަށް ބޮޑުވާނެ ދެއްތޯ ހުރިހާ ކަމެއްގެ ވެސް ބޭނުން ކުރެވޭ. އެހެންވީމަ އެ ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ އަމިއްލަ ކުންފުނީގެ ވެބްސައިޓް ނޫނީ އަމިއްލަ އޯގަނައިޒޭޝަނެއްގެ ވެބްސައިޓް ހަދާނެ ގޮތް އަޅުގަނޑުމެން ދަސް މި ކުރީ. ހަމަ އެއްވެސް ވަރަކަށް ކޯޑް ނުކުރައްވާ ބަޔަކު ޖޮއިން ކޮށްގެން ކޯސް ނިމިގެން އައިރު ބައެއް ކުދިން ހަމަ އެކުދިންނަށް ވަރަށް އަމިއްލައަށް ހެދިފަ ވެބްސައިޓާ ހެދި ވަރަށް ޕްރައުޑްވޭ. ވަރަށް ފަހުރުވެރިކަމާއެކު ބުނޭ ތިމަންނައޭ އަމިއްލައަށޭ މި ކޯޑު ކޮށްފަ ތީނީ. އެހެންވީމަ އެކަހަލަ ރިޒަލްޓްސްތަކެއް އަޅުގަނޑުމެން މިވަނީ އުފައްދާފަ. ތީ ހަމަ ގައިމުވެސް ވަރަށް ހަމަ ފްރޫޓްފުލް ރިޒަލްޓެކޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑްގެ އެމްޑީ އަދި ސީއީއޯ ޖައިލަމް ޖުމްލަ ގޮތެއްގަ ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑްގެ ވަރަށް ފުރިހަމަ ތައާރަފެއް ދެއްވައިފި. މި ކުންފުނީގެ ފަރާތުން ތަފާތު މަސައްކަތްތައް އެބަ ކުރައްވާ. އެހެންކަމުން އަޅުގަނޑު އަރުޝަދާ އެކީގަ ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑުން މިހާތަނަށް ކުރެވިފައިވާ އެންމެ މުހިއްމު މަސައްކަތްތަކާ އަދި ކުރިއަށް ހުރި މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ސުވާލު ކޮށްލާނަން. އަރުޝަދު، އަޅުމެންގެ ޝޯއަށް މުޅިން އާ މޫނެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދި ވަރަށް ހޫނު މަރުޙަބާއެއް. ޝުކުރިއްޔާ. އަރުޝަދު، ކޮބައިތޯ ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑުން މިހާތަނަށް ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން އެންމެ ފާހަގަކޮށްލާނެ މަސައްކަތް؟ އަސްލު އަޅުގަނޑުމެން މިދިޔަ ގާތްގަނޑަކަށް ތިން ހަތަރު އަހަރު ތެރޭގަ ވަރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެގޮތުން ގާތްގަނޑަކަށް އޯވަ 40ކަށް ވުރެން ގިނަ ޕްރޮޖެކްޓްތަކުގަ ވަނީ މަސައްކަތް ކުރެވިފަ. ދެން އެންމެ ފަހުން ކުރެވުނު އެންމެ ބޮޑެތި މަސައްކަތްތަކުގެ ތެރޭގަ މީގެ މިދާކަށް ދުވަހު ހަމަ ލޯންޗް ކުރެވުނު މި ކިޔަވަނި ޕޯޓަލް. މި ޕޯޓަލްއަކީ މި އަޅުގަނޑުމެން މި ޔޫއެންޑީޕީއާ މި އެލްޖީއޭ، ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީއާ ގުޅިގެން މި އަންހެނުން ބާރުވެރިކުރުމަށް ހާއްސަކޮށް ހަމަ އޮންލައިން ކޯސްތަކެއް އެބޭފުޅުން ހިންގަން ވެގެން މި ފެށުނު މި ޕޯޓަލްއެއް. ދެން އޭތި ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް ހަމަ ފްރީކޮށް އެ ޕޯޓަލް މެދުވެރިކޮށް ކޯސްތަކުގަ ބައިވެރިވެވޭނެ. ދެން އޭގެ އިތުރަށް މިސާލަކަށް މި ރާއްޖެއަކީ މި ޓޫރިޒަމްގެ މާ ގައުމެއްތާ ދެއްތޯ. އެގޮތުން އެކަ އަޅުގަނޑުމެން ވާނީ މި ރާއްޖޭގެ ޓޫރިޒަމްގެ މައިގަނޑު ވެބްސައިޓް ކަމަށްވާ ވިޒިޓް މޯލްޑިވްސް މިވެސް އަޅުގަނޑުމެންނަށް ކުރެވުނު ވަރަށް ބޮޑު މަސައްކަތެއް. އެއީ މިދިޔަ އަހަރު 2020ގެ ތެރޭގަ ލޯންޗް ކުރެވެމުން ދިޔަ ވިޒިޓް މޯލްޑިވްސްގެ އާ ވެބްސައިޓް އެވެސް އަޅުގަނޑުމެން ޑިވެލޮޕް ކޮށްފަ އިންނާނެ. ދެން މި މިސާލަކަށް ކޮވިޑުގެ ތެރެއިން އެންމެ ބޮޑު ކަމަކަށް މި ޖެހުނީ ދެއްތޯ މިސާލަކަށް އެކަ ވަޒީފާ ގެއްލުނު ފަރާތްތަކުގެ މި އެކަ އިންކަމް ސަޕޯޓްގެ މަސައްކަތް ދެއްތޯ. އެ ދަފްތަރު އެކުލަވާލުމާ އެ ފަރާތްތަކަށް އާދެ، އެ އިންކަމް ސަޕޯޓްގެ އެކަ ލާރި ދިނުމާ މިކަންކަން. ދެން އެކަންކަން އަޅުގަނޑުމެން މި ކުރިއަށް ގެންދިޔަ މި އިކޮނޮމިކް މިނިސްޓްރީއާ ގުޅިގެން ޖޮބް ސެންޓަރ، ދެން ޖޮބް ސެންޓަރއަށް ބޭނުންވާ ހުރިހާ ޓެކްނިކަލް އެހީތެރިކަމަކަށް އެ ބައިތައް ވެސް މި ޕްރޮވައިޑް ކޮށްދިނީ އަޅުގަނޑުމެން. ދެން ހަމަ އެގޮތަށް މި ލޮކްޑައުން ތެރޭގަ އެކަ މި ކުދިންނަށް މި އައިތޯ ޓެލެ ކްލާސްތައް ދެއްތޯ. ދެން އެ ކްލާސްތަކުގެ މި ރިކޯޑިންއާ އެއްޗެހި އޮންލައިންކޮށް މި ކުދިންނަށް މި ފެންނާނެ ގޮތް ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ ހަމަ މި އަޅުގަނޑުމެންގެ ކޯޕަރޭޓް ސޯޝަލް ރެސްޕޮންސިބިލިޓީގެ ދަށުން ހިލޭ މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއާ ގުޅިގެން ފިލާ ޕޯޓަލް އެވެސް އަޅުގަނޑުމެން ހަމަ ތައްޔާރުކޮށްދިން އަނެއް އެއްޗެއް. ވަރަށް މުހިއްމު ޕްރޮޖެކްޓްތަކެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ދެން މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް މަޝްހޫރު އެއް ވިޔަފާރި ޕޯޓަލް ކަމުގަ ވާނީ އީޓުކުރި ދެއްތޯ. އާދެ. އީޓުކުރިއަކީ ވެސް ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑްގެ އުފެއްދުމެއް އެހެންނޫންތޯ؟ އާދެ، އެއީވެސް އަޅުގަނޑުމެން މި މޯލްޑިވްސް ޕޯސްޓް ޑިވެލޮޕް ކޮށްދިން އަނެއް އެއްޗެއް. ދެން އަޅުގަނޑުމެން މި މައިގަނޑު ގޮތެއްގަ މި މަސައްކަތް ކުރަނީ މި ބޮޑެތި އެއްކަ ކުންފުނިތަކާ ސަރުކާރުގެ އިދާރާތަކާ އެހެން އެއްކަ ބޮޑަށް މި އެންޓަޕްރައިޒް ލެވެލްގެ ކަސްޓަމަރުން ތިބެނީ. އެހެން އާންމުންނަށް އެހާ ބޮޑަށް ނޭނގިދާނެ. އެކަމަކު ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް މި ކުރެވިފަ މި ހުރީ. އާދެ، އަދި އެ މަސައްކަތުގެ ވާހަކަ މި އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެން ލިބޭ ވަރަށް ބޮޑު ޝަރަފެއް ވެސް މެ. އެ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވަރަށް ފައިދާ ކުރަނިވި ތަފާތު ހައްލުތަކެއް ތި ގެނެސްދެވަނީ ޓެކްނޮލޮޖީ މެދުވެރިކޮށް. ދެން މި ދުވަސްވަރަކީ އަނެއްހެން ދަންނަވާކަމަށް ވެއްޖެ އެކަހަލަ ކަމަކަށް ކުރިމަތިލާއިރުގަ ވަރަށް ރެޕިޑްކޮށް ނުވަތަ އަވަހަށް މަސައްކަތްކޮށްގެން ސޮލިއުޝަން ހޯދަދޭން ޖެހޭ މި ހައްލުތަކެއް އެހެންނޫންތޯ ނުވަތަ އެޕްލިކޭޝަންތަކެއް. ހަތް މުވައްޒަފުން ތިއްބެވި ކަމަށް ތި ކުންފުނީގަ ކިހިނެއްތޯ މަސައްކަތްތައް ރާވާލެވެނީ؟ އަނެއް މި ވަގުތުވެސް އަޅުގަނޑުމެން އެބަ ކުރިއަށް ގެންދާ އެއްފަހަރާ ގާތްގަނޑަކަށް ފަސްވަރަކަށް ޕްރޮޖެކްޓް. ދެން އަޅުގަނޑުމެންގެ މި ޕްރޮޖެކްޓްތައް ހުންނާނީ މި އެކި ސްޓާފުންނަށް ބަހާލާފަ. ދެން އެކި ސްޓާފުން ތިބޭނެ އެކި ކަންކަމަށް ހާއްސަ ސްޓާފުން، މިސާލަކަށް ޑިޒައިންއަށް ހާއްސަކޮށްފަ، މިސާލަކަށް ބެކް އެންޑް އޯ ފްރަންޓް އެންޑް ޑިވެލޮޕްމަންޓް. UI UX. UI UX. އާދެ، ދެން މިސާލަކަށް ރިކުއަރމަންޓްސް އެނަލިސިސް. މި ހުރިހާ ކަމަކަށް އަނެއް ހާއްސަ ސްޓާފުން ތިބޭނެ. ދެން އެކަ ޕައިޕްލައިނެއް ކަހަލަ ގޮތަކަށް މިދަނީ. މިސާލަކަށް ފުރަތަމަ ޑިޒައިން ސްޓޭޖުން ފެށިގެން، ރިކުއަރމަންޓްސުން ފެށިގެން ގޮސް އޭތި ޑިވެލޮޕްމަންޓް، ދެން އެންމެ ފަހުން އޭތި ހޭންޑް އޯވާ، މިސާލަކަށް ޑޮކިއުމެންޓޭޝަން. މި ހުރިހާ ސްޓޭޖެއްގަ ވެސް އެކަ ފުދޭވަރަކަށް ގިނަ މަސައްކަތްތައް ކުރެވިފަ ހުރީމަ، ފުދޭވަރަކަށް އަނެއް އެފިޝަންޓް ހަމަ ދިވެހި ޔަންގް ޓީމެއް މި ގެންގުޅެނީ. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެން މިހާރު އަލަށް އިންނާނެ މި ރިސާޗް އެންޑް ޑިވެލޮޕްމަންޓް ވެސް ޑިޕާޓްމަންޓެއް އިންނާނެ. އާ ޓެކްނޮލޮޖީސް އެބަ އުފައްދާ. މިސާލަކަށް މި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާ ވެސް ކޮންމެސް ވަރަކަށް އެބަ އެކްސްޕްލޯ ކުރެވޭ. މިސާލަކަށް ލޮކްޑައުން ތެރެއިން އަޅުގަނޑުމެން ވާނީ އެކަ މި ފޭޝަލް ރިކޮގްނިޝަން ބޭނުންކޮށްގެން މި މީހުން އެކަ ހުން ބަލާ އަނެއް ސިސްޓަމެއް ހަދާފަ. ހުން ސްކޭންގެ ނަމުގަ އަޅުގަނޑުމެން ހެދި ޕްރޮޓޯޓައިޕް އެ ކިހާ ދުވަހެއްގެ މަސައްކަތެއް؟ އެ ގާތްގަނޑަކަށް މި މަސްދުވަހެއް ހަ މަސްކެ އޭގަ އަޅުގަނޑުމެން ހަމަ ކަސްޓަމް މި ޓެމްޕަރޭޗަރ ސެންސަރއަކާ އެއްޗެހި ޑިވެލޮޕް ކޮށްފަ. ދެން އޭގެ ކަސްޓަމް އެޕަކާ އެއްޗެހި ހަދާފަ ކުރިއަށް ގެންދިޔަ. ދެން މިވަގުތު ވެސް އެބަ ދޭ ހަމަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ދާއިރާ ބެލިކަމުގަ ވެސް އެބަ މި މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ މި އިންކްލޫސިވް އެޑިއުކޭޝަން ޑިޕާޓްމަންޓާ ގުޅިގެން އެބަ ކުރިއަށް ގެންދާ މި ލޯފަން ކުދިންނަށް މި ތާނަ ލިޔެފަ ހުންނަ އެއްޗެހި އެކަ މި ކިޔޭނެ ގޮތުގެ ނިޒާމެއް އެބަ ތައްޔާރު ކުރަން މި ޓެކްސްޓް ޓު ސްޕީޗް އިންޖީނެއް. ދެން އެކަހަލަ އެކަ މި ފުދޭވަރަކަށް ހަމަ އެކްސައިޓިން ޕްރޮޖެކްޓްސްތައް ދެން އެބަ ކުރިއަށް ގެންދާ. ދެން އަޅުގަނޑުމެން ބޭނުން އެކަ ހަމަ ވީވަރަކުން ހަމަ އިތުރު ދިވެހިން ވެސް ހަމަ މި މަސައްކަތް ތެރެއަށް ލާގެން ކުރިއަށް ގެންދާ. އަދި އަޅުގަނޑުގެ ދެން އޮތް ސުވާލަކީ ވެސް ތި، އެހެންނަމަވެސް އޭ ކުރިން ކޮށްލަން ބޭނުން ކޮބައިތޯ ދެން އެންމެ އަވަހަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ މި މުހިންމު ޕްރޮޖެކްޓްތަކަކީ؟ ދެން ކުރިއަށް އެބަ ރާވާފަ އެބަ އަޅުގަނޑުމެންގެ އަމިއްލަ ދެތިން ޕްރޮޑަކްޓެއް ރިލީޒް ކޮށްލަން. ދެން އޭގެ އަނެއް ސީދާ ދެން މޭބީ އަދި އަންސިއާ އެއްކޮށް ދެން އަންނަ ފަހަރަކުން މީޓް ކޮށްލެވިދާނެ ކަންނޭނގެ. އަޅުމެން ހަމަ މަރުހަބާ ކިޔަން އިނގޭތޯ އެ ހުރި އެ މައުލޫމާތުތައް ހިއްސާ ކޮށްލެވޭނެ ވަގުތު އަޅުމެންގެ ޝޯ މެދުވެރިކޮށް ބެލުންތެރިންނާ ހިއްސާ ކޮށްލެވުން. ދެން މި ހަމަ ނިންމާލުމުގެ ކުރިން މި ކިހިނެއްތޯ ޖަވާބު ޕްރައިވެޓް ލިމިޓެޑަށް މި އެހީތެރިކަން ފޯރުކޮށްދޭން ބޭނުންފުޅުވާ ނުވަތަ އަދި މި އޮޕޮޗުނިޓީ ހޯދަން ބޭނުންވާ ފަރާތްތަކަށް އޮތް ފުރުސަތުތަކަކީ ކޮބައިތޯ؟ އާދެ، އަޅުގަނޑުމެން ހަމަ މި ދާއިރާގަ މި މަސައްކަތް ކުރަން ބޭނުންވާ ކުދިންނަށް ހަމަ މި ދޭތެރޭ ވެސް އަޅުގަނޑުމެން ވާނީ ހަމަ އިންޓާންޝިޕްގެ ފުރުސަތު ވެސް ހުށަހަޅާ، ހުޅުވާލާފަ. 2018ގަ ވެސް އަޅުގަނޑުމެން ހަމަ އިންޓާންޝިޕެއްގެ ތެރެއިން ދެތިން ބޮޑަށް ޝުކުރިއްޔާ ޖައިލަމް ވެސް. 010 ސަމާލު. އަޅުމެން މި ބައިގަ މި ހިމަނާލަނީ އެ ދުވަސްވަރެއްގަ އެންމެ މުހިއްމު ސަމާލުކަމެއް ދޭންވީ ކަންތައްތަކާ ގުޅޭ ގޮތުން. އެގޮތުން މިފަހަރު ސެމްސަން މޮބައިލް ގެންގުޅުއްވާ ފަރާތްތަކަށް ވަރަށް މުހިއްމު ޚަބަރަކަށް ވެގެންދާނެ. ޚާއްޞަ ގޮތެއްގަ ސަމާލުވެލަން ޖެހޭ ކަމަކަށް ވާނެ. އާދެ، އެންމެ ފަހުން މި ރިލީޒް ކުރެވުނު މަލްވެއާއަކީ ސިސްޓަމް އަޕްޑޭޓެއްގެ ގޮތުގަ މި އެކި ފޯނުތަކަށް އިންސްޓޯލް ކުރެވޭ މަލްވެއާއެއް. މި މަލްވެއާގެ އެހީގަ ފޯނުގަ ހުންނަ މުހިއްމު މައުލޫމާތެއް އެބަ ހޯދައިގަނެ، އޭގެ ތެރޭގަ މެސެޖްތަކަށް އެކްސެސް ވެވޭ، އަމިއްލައަށް އެ ވައިރަސް މެދުވެރިކޮށް ނުވަތަ މަލްވެއާ ބޭނުންކޮށްގެން މައިކްރޮފޯން އޮން ކުރެވޭ، ކެމެރާ ބޭނުން ކުރެވޭ، ކެމެރާއިން ފޮޓޯ ނަގާ، އަދި އޭގެ އިތުރުން އެ ފޯނުގެ ބޭނުންކުރާ ފަރާތުގެ ލޮކޭޝަން ވެސް ހޯދާލުމުގެ ގާބިލްކަން މި އެޕަށް ލިބިގެން ނުވަތަ މި ސިސްޓަމް އަޕްޑޭޓަށް ލިބިގެންވޭ. އެހެންނަމަވެސް، މީގަ ވިސްނާލަންވީ ތަންކޮޅަކީ މި މަލްވެއާ ފެތުރިގެން މި ދަނީކީއެއް އޮޓޮމެޓިކުން މި އިންސްޓޯލް ވެގެންނެއް ނޫން. މީ އެކި އިންޓަނެޓްގެ ވެބް ބްރައުޒަރ ނުވަތަ އެކި ކަހަލަ ޕޮޕްއަޕްތަކުގެ ޒަރީއާއިން ފޯނުތަކަށް ވާސިލްވާ އަދި ފޯނަށް އިންސްޓޯލްކޮށްގެން މެނުވީ މި ވައިރަސް އިފެކްޓިވް ނުވާނެ، ނުވަތަ މަލްވެއާ އިފެކްޓިވް ނުވާނެ މަލްވެއާ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ސަމާލުކަމެއް ދެއްވަންވީ އެހެނިހެން ސޯސްތަކުން އިންޓަނެޓްގެ ޒަރީއާއިން އެސްޑީ ކާޑު ނުވަތަ ފޯނަށް ޓްރާންސްފަރ ކުރެވޭ އޭޕީކޭ ފައިލް އެއީ ރަނގަޅު ސޯސަކުން ލިބިފައިވާ ފައިލެއްތޯ ޔަގީންނުކޮށް އިންސްޓޯލްކޮށް ނުލުން. މި ފޯނުތަކުގެ ސެކިއުރިޓީއަށް ބަލާލާ ކަމަށް ވެއްޖެ މި ފޯނުތަކުގަ މިހާރުވެސް މި ވަނީ މިގޮތަށް މި އަންނޯން ސޯސްތަކުން ލިބޭ އެޕްލިކޭޝަންސްތައް އޮޓޮމެޓިކުން އިންސްޓޯލް ނުކުރެވޭ ގޮތަށް އެ ފީޗަރ ބްލޮކް ކޮށްލާފަ. އަޅުން ތި ބޭފުޅުންނަށް މި ފީޗަރއަށް ދާނެ ގޮތް ނުވަތަ މި ފީޗަރ ބޭނުން ކުރާނެ ގޮތް ދައްކާލަދޭނަން. އެންމެ ސަލާމަތާ ރައްކާތެރިކަން އޮތް ގޮތަކީ އަންނޯން ސޯސްތަކުން އަންނަ އެޕްލިކޭޝަންތައް އިންސްޓޯލް ނުކުރެވޭ ގޮތަށް މި ފޯނުގަ ޑިފޯލްޓްކޮށް ސެޓް ކުރެވިފަ އިންނަ ގޮތަށް އެ ފީޗަރ ބޭނުން ކުރެވުން. އެގޮތުން މި އޮޕްޝަން ނެންގެވުމަށްޓަކާ ސެޓިންގްސް އަދި އެއަށްފަހު ފޯނުގަ އިންނާނެ އެޕްސް ކިޔާ އޮޕްޝަނެއް. އެޕްސްއަށް ގޮއްސަ މަތީ ކަނުގަ މި އިންނަ ތިން ޑޮޓަށް ކްލިކް ކޮށްލެވުމަށްފަހު ސްޕެޝަލް އެކްސެސްއަށް ފިތާލާނެ. އެއަށްފަހު ތިރިއަށް ސްކްރޯލް ކޮށްލީމަ ފެންނާނެ އިންސްޓޯލް އަންނޯން އެޕްސް. ޑިފޯލްޓުން މިހިރީ މި އެޕްސްތައް އިންސްޓޯލް ނުކުރެވޭ ގޮތަށް މިހާރުވެސް ސްޓޮޕް ކުރެވިފަ. އެހެންވީމަ އަބަދުވެސް މި ސެޓިން މިގޮތުގަ ބޭންދެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެހެންނަމަވެސް، އެނގިވަޑައިގަންނަވާ ނޯން ސޯސްއެއް ކަމަށް ވެއްޖިއްޔާ، އެ އޭޕީކޭ އިންސްޓޯލް ކޮށްލުމަކީ އެންމެ ރަނގަޅު ކަމެއް. އެހެންނަމަވެސް ސިސްޓަމް އަޕްޑޭޓް ކިޔާފަ އިންނަ އެއްވެސް އޭޕީކޭ ފައިލެއް މިވަގުތު އިންސްޓޯލް ނުކުރުމަކީ އެދެވިގެންވާ ކަމެއް. މިހާ ހިސާބުން މި ހަފްތާގެ ޓެކްނޮލޮޖީ ޑޯޒް ނިމުނީ. ޑޯޒްގެ ވާހަކަ ދައްކާއިރު ތިބޭފުޅުން ވެކްސިން ޖައްސަވައިފިންތޯ؟ އެއްވެސް އުޒުރަކާ ހުރެ ފުރަތަމަ ޑޯޒް ވެކްސިން ނުޖައްސަވާ ތިއްބެވި ބޭފުޅުން ދެވަނަ ޑޯޒް ވެކްސިން ޖައްސަވާ ފަރާތްތަކުން ކިޔުން އެރުމުގެ ކުރިން އަވަހަށް އެ ފުރުސަތުގެ ބޭނުން ކުރައްވާތި. މިއަންނަ ހަފްތާގެ ޝޯއަށް ތި ހުރިހާ ބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.